أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله تعالى وبركاته. އާދެ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އުއްމަތަށް ބަޔާން ކޮށްދެއްވާފަ އެބައޮތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ދެއްވި ނިޢުމަތްތަކުގެ މަތީން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން. އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އެފަދައިން އަޅުގަނޑުމެންނަށް ހަނދާން ކޮށްދެއްވާފަ އެބައޮތް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ބޮޑު ނިޢުމަތެއް ޙަޤީޤަތުގަ ވެސް ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުވުން އެއީ. އެހެން އެފަދަ މަހެއް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އޮތް ހިނދުގަ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާލާ އެ ނަފްސު ހިސާބު ކޮށްލުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. އަޞްޙާބު ބޭކަލުން ހަމަސް ދުވަސް ވަންދެން، ރަމަޟާން މަސް ބައްދަލު ވެއްޖިއްޔާ ހަމަސް ދުވަސް ވަންދެން އެބޭކަލުން ރަމަޟާން މަހުގަ ކުރެވުނު ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާތޯ ދުޢާ ކުރައްވާ. އަނެއް ހަމަސް ދުވަސް އެމަހާ އަނެއްކާވެސް އަންނަ އަހަރު ބައްދަލު ވޭތޯ ދުޢާ ކުރައްވާ. އެހެން އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ބާކީ މިއޮތް ދުވަސްކޮޅު ވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ގިނަގިނައިން ދަންނަވާ، އެ މަތިވެރިވެގެންވާ ދުވަސްތައް އަޅުގަނޑުމެންނާ ބައްދަލުވޭތޯ ދުޢާ ކުރުން މަތީގަ ދެމިތިބުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. އާދެ، ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ފަޟުލަވަންތަ ކަމުގެ، އޯގާވަންތަ ކަމުގެ ތެރެއިން އެ ބަރަކާތްތެރި މައްސަރުގަ އަޅުގަނޑުމެން ރޯދަޔަށް މި ތިބެނީ. އެ ރޯދަޔަށް އަޅުގަނޑުމެން ތިބޭ ހިނދު، އަޅުގަނޑުމެންގެ ނަފްސު އަޅުގަނޑުމެން ގެންގުޅެންވީ ގޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވި. އާދެ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފައިވަނީ، من لم يدع قول الزور والعمل به فليس لله حاجة من أن يدع طعامه وشرابه، أو كما قال عليه الصلاة والسلام. ރޯދަޔަށް ހުންނަ މީހާ އޭނާ ބޭކާރު ވާހަކަތަކާ މި ކަންކަމުން ދުރުހެލި ނުވާ ކަމުގަ ވާނަމަ، އެއީ ޢަމަލުން ކަމުގަ ވިޔަސް، ބަހުން ކަމުގަ ވިޔަސް ވެސް، އޭނާއަށް ޙަޤީޤަތުގެ އެ ރޯދައިގެ ޙަޤީޤީ މަންފާއެއް ނެތޭ. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިހާރުއްސުރެވެސް އަޅުގަނޑުމެންގެ ނަފްސު ހާނުވަން، އަޅުގަނޑުމެންނަށް މިދެންނެވި ފަދައިންތޯ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތް އަޅުގަނޑުމެންނަށް ހޭދަ ކުރެވިގެން މި ދަނީ. އާދެ، ކޮންމެއަކަސް މިދެންނެވި ކަންކަން ބިނާވެފަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ވަރަށް ބޮޑު އެއް ނިޢުމަތް، އާދެ، ދުލުގެ ނިޢުމަތް، ދޫ ރައްކާތެރިކުރުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޫ ރައްކާތެރި ކުރުމަށް އަދި ދޮގުހެދުމުން ދުރުހެލިވުމާ، ދޮގުހެދުމުގެ ހުރި ފާފައިގެ ވާހަކަ ބަޔާން ކުރައްވާފަ އެބަހުރި 200 އާޔަތު. 200އަށްވުރެ ގިނަ އާޔަތުގަ ދޮގު ވާހަކަ، މާނަ ދޮގުހެދުމުގެ ވާހަކަ، އެކަމުގެ ހުރި ނުބައިކަމުގެ ވާހަކަ ކީރިތި ޤުރްއާނުގަ ސީދާކޮށާ ނުސީދާކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަ. އެހެން އޭގެން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރި ކުރަންވީ މިންވަރު ޙަޤީޤަތުގަ ވެސް މި އާޔަތްތަކުގަ މިގޮތަށް ބަޔާންވެފަ އޮތް އޮތުމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވޭ. ސުވާލަކީ، ކޮބާހޭ ދޮގަކީ؟ ކޮބާ ދޮގަކީ؟ އަހަރުމެން މި ބުނަނީ ތާ އެތި ހެދި ދޮގެކޭ. ދޮގަކަށް ވަނީ ކިހިނެއް ވިޔަ؟ ދޮގު ހަދަނީ އަހަރުމެން މިހެން. ދޮގު ހަދަންޏާ ދޮގު ހެދެނީ ދޮގެއްކަން އެނގެން ޖެހޭނެބާ. ކޮބާ އެހެން ދޮގަކީ؟ ހަގީގަތާ ޚިލާފު ވާހަކައެއް ދެއްކުން. އެހެން ބޭފުޅަކު. އަސްލު ދޮގަކީ އެ ދެންނެވި ފަދައިން އެކަމް އެ ހަގީގަތާ ޚިލާފަށް އެނގި ހުރެ ގަސްތުގަ ހަމަ މި އެ އަސްލު ވާހަކައެއް ނުވަތަ ކަމެއް އޮތް ގޮތާ ޚިލާފަށް އެ ވާހަކައެއް މީހަކު ގެންނަ. އަޅުގަނޑަށް އެނގޭ މި ފެންކަން. އެކަމަކު މި ޖޫހެއް އެނގި ހުރެ ގަސްތުގަ ހަމަ. އެމަ އެ އެއްޗެއް ކަމެއް އަހަރުމެންނަށް ހަމަ އެނގި ހުރެ ގަސްތުގަ އެއާ ޚިލާފަށް އެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މި އަންނަނީ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ ދޮގުގެ ތެރޭގަ މި ހިމެނިގެން. ދޮގު އެއީ ނަރަކަޔަށް މީހާ އެންމެ ފަސޭހައިން ފޮނުވާލާ އެއްޗެއް. މީހާ ނަރަކަޔަށް އެންމެ ފަސޭހައިން ވާސިލް ވެވޭ އެކައްޗެއް ދޮގު. ދޮގު ވާހަކަ. ދޮގު ހެދުން. އެމަ ޢިލްމުވެރިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުގެ އަލީގަ ދޮގު ހެދުން މިއޮތީ ބޮޑެތި ފާފަތަކު ތެރޭގަ، ޚާއްޞަކޮށް ދޮގު ހެކިދިނުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އުއްމަތަށް އިރުޝާދު ދެއްވާ މިންނަނީ ހަލާކުވަނިވި ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ބޮޑެތި ފާފަތަކު ތެރޭގަ ބަޔާންކޮށްދެއްވާ. އާދެ، ކޮންމެއަކަސް ދޮގު ވާހަކަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން އެބަޖެހޭ. ފުރަތަމައިނުން ވެސް ދޮގު ހެދުމަށް، ދޮގު ހެދުން އެއީ ދީނުގަ ކިހާ ވަރެއްގެ ކަމެއްކަން އަޅުގަނޑުމެން ދެނެގަންނަން އެބަޖެހޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިއަންނަނީ، قُتِلَ الْخَرَّاصُونَ. ދޮގު ހަދާ މީހުންނަށް ﷲ ލަޢުނަތް ލެއްވި. އެމަ ލަޢުނަތް ލެއްވިގެންވާ ކަމެއް ދޮގު ހެދުމަކީ. އެމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ގަސްތުގަ ކުރާ ކަމެއްކަން މީ. އެނގި ހުރެ ގަސްތުގާކަން މި ކުރަނީ. އެ މިތާނގަ މިއަންނަނީ އެހެމަ ދޮގު ހަދާ މީހުންނަށް ﷲގެ ލަޢުނަތް ހުއްޓޭ. ކޮބާ ﷲ ލަޢުނަތް؟ އޭގެ މާނައަކީ އެމީހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ބޭރުވެފާވާ މީހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އެމީހަކަށް ކެނޑިފާވާ މީހެއްގެ ގޮތުގަ ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާ މިއަންނަނީ. އެހެން އާޔަތެއްގަ މިއަންނަނީ، إِنَّ اللَّهَ لَا يَهْدِي مَنْ هُوَ مُسْرِفٌ كَذَّابٌ. އެމަ ދޮގުހެދުމުގަ އިސްރާފް ކުރުން، މާނައަކީ ދޮގުހެދުމުގަ ހައްދު ފަހަނައަޅާފާވާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހައްގު ގޮތް ދެން އޭނައަކަށް ނުދައްކަވާނެ. އެކަން އަހަރުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅެއްގަ މިއަންނަނީ، إِنَّ الْكَذِبَ يَهْدِي إِلَى الْفُجُورِ، إِيَّاكُمْ وَالْكَذِبَ. ޙަދީޘް ފައްޓަވަމުން އެކަލޭފާނު ބަޔާން މި ކުރައްވަނީ، إِيَّاكُمْ وَالْكَذِبَ، ތިޔަބައިމީހުން ދޮގުހެދުމާ މެދުގަ ރައްކާތެރިވާށޭ. މާނައަކީ އެކަމުން ދުރުހެލިވާށޭ. فَإِنَّ الْكَذِبَ يَهْدِي إِلَى الْفُجُورِ. ދޮގު މަގު ދައްކަނީ ނުބައި ކަންތައްތަކަށް، ފާޖިރު ނުބައި ކަންތައްތަކަށް. وَإِنَّ الْفُجُورَ يَهْدِي إِلَى النَّارِ. އެމަ އެ ނުބައި ފާޖިރު ޢަމަލުތައް މަގު ދައްކަނީ ނަރަކަޔަށް. وَإِنَّ الرَّجُلَ لَيَكْذِبُ حَتَّى يُكْتَبَ عِندَ اللَّهِ كَذَّابًا. މީހާ ދޮގު ހެދުން މަތީގަ ދެމިހުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދޮގުވެރިއެއްގެ ލަގަބު ލިބެންދެން. އެމަ ޕީއެޗްޑީ ނިންމީމަ އަޅަމަން ޑޮކްޓަރު މި ދެނީތާ؟ އެން އެ ކޯސް ފުރިހަމަ ކުރީމަ، އެ އޮތް މުއްދަތެއް ހަމަކޮށްފައި ކުރަން އޭގަ އޭނަ ބައިވަރު ކަންތައްތައް އެތައް މޮޑިއުލެއް އެބަ ކިޔަވާ، އެތައް މި ރިސާޗްތަކެއް އެބަ ހަދާ، މި ތީސަސް އެބަ ލިޔެ، މި ހުރިހާ ކަންތައްތަކެއް ކޮށް ނިމުނީމަ އޭނަގެ އެ މި ރިސާލާ މުނާގަޝާކޮށް އެ ހުރިހާ ކަމަކަށް ފަހުގަ އެންމެ ފަހުން މި ނިންމާ އޭނަ މި ދެނީ ޕީއެޗްޑީ. އެ ލަގަބު މި ދެނީ. އެ ދޮގު ހަދާ މީހާ ވެސް އެ ދޮގު ހެދުން މަތީގަ އޭނަ އެހެން ހުރީމަ އިލާހީ ޙަޟްރަތުން މި ދެނީ. ކައްޒާބު، ދޮގު ހެދުމުގެ ގިނަ ގިނައިން ދޮގު ހަދާ މީހެއްގެ ލަގަބު. ދެން އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ، އިލާހީ ޙަޟްރަތުން އެމީހަކަށް އެ ލަގަބު ލިބިގެން ދާ ފަދަ މީހެއްކަމުގަ ތިމާ ވެއްޖެ ކަމުގަ ވާނަމަ ދެން ވާނެ ގޮތް. އެމަ އެ ދޮގު ހަދަން މަތީގަ ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ، އިލާހީ ޙަޟްރަތުން އެ ލަގަބު ލިބޭ. މިދެންނެވި ފަދަ ކަންކަމުގަ އަޅުގަނޑުމެން އެބަ އެނގޭ އޭގެ މުއްދަތު ދޯ. ޕީއެޗްޑީ އެއް އަހަރު ނިމޭ. އެބަ ހާސިލު ކުރެވޭ. އެކަމް މީގެ ސުވާލަކީ، އެއް އަހަރު ހެއްޔޭ މި ލިބެނީ އޭނައަށް އެ ލަގަބު؟ ނޫނީ އެއް މަސްދުވަސް ވަންދެން ދޮގު ހެދުން މަތީގަ ހުރީމަ ހެއްޔޭ އޭނައަށް މި ލަގަބު ލިބެނީ؟ އެ ނޭނގެ އަހަރުމެންނަށް. އެ ދޮގު ހަދާ މީހާ ދޮގު ހެދުން މަތީގަ ހުންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެމީހަކަށް އެ ލަޤަބު ލިބެންދެން. އެއާ އެކުގަ އޭގެ މާނައަކީ އިލާހީ ޙަޟްރަތުގަ ސިއްކަ އެ ޖެހުނީ އެ ހިސާބުން ބޮޑު ދޮގުވެރިއެއްގެ ގޮތުން. ﷲ ގެ ޙަޟްރަތުގަ އެމީހަކީ ދޮގުވެރިއެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އެ ހިސާބުން މީސްތަކުންގެ މެދުގަ ވެސް އެމީހަކީ ދޮގުވެރިއެއް ކަމުގަ ވެދާނެ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުހުންތެރިވެވޮޑިގަންނަވާ މީހެއް ކަމުގަ ވެގެން މިދަނީ. މަލާއިކަތް ބޭކަލުން އެމީހަކާ މެދުގަ ނުރުހުންތެރިވެ ވަޑައިގަންނަވާ މީހަކަށް އެމީހާ ވެގެން މިދަނީ. އެމަ އަޅުގަނޑުމެން ވިސްނާ، މަލާއިކަތުންގެ އެ ހެޔޮ ދުޢާއިން އަހަރުމެން މަޙްރޫމް ވެގެން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަހަރުމެން ބޭރުވެގެން މިދަނީ. މަލާއިކަތުންގެ ހެޔޮ ދުޢާއިން އަހަރުމެން މިދަނީ. އެއަށްފަހު މުއުމިނުތަކުންގެ ބަދުބަސްތައް އަންނާނެ. ދޮގުހަދާ މީހަކާ ދިމާއަށް މީހުން ލަޢުނަތް ދޭނެ މީހުން ވެސް. އެހެމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިދެންނެވި ފަދައިން ވިސްނަން އެބަޖެހޭ. ހަމަ އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މިއަންނަނީ މުނާފިޤުންގެ ސިފައެއް. އެ ވަރިހަމަ އޭނަ ނަމާދު ކުރިޔަސް، ރޯދަ ހިފިޔަސް، ދެންވެސް އެހެން އަޅުކަންތައް އޭނަ ކުރުންމަތީގަ ދެމިހުރި ކަމުގަ ވިޔަސް، ދޮގު ހަދަންޏާ ހަމަ މުނާފިޤެއް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރަން آية المنافق ثلاث. އެ ތިން ސިފައެއް، އެ ތިން ސިފައިގެ ތެރެއިން އެއް ސިފައެއްގެ މެނަން إذا حدث كذب. ވާހަކައެއް ދައްކާފިޔާ ދޮގޭ ހަދަނީ. އެމަ ވާހަކަ ދައްކާ ދޮގު ހަދާ މީހާ، އެ ދޮގު ހެދުން މަތީގަ ދެމިހުންނަ މީހާ، އެފަދަ މީހަކީ އެއީ ނަމާދުކޮށް، ރޯދަ ހިފާ، ޒަކާތް، މި ހުރިހާ އަޅުކަންތައް ކުރުން މަތީގަ ހުރި ކަމުގަ ވި ނަމަވެސް، މުސްލިމެއްގެ ގޮތުގަ ހުރި ކަމުގަ ވި ނަމަވެސް، އޭނަ އެ ނިފާޤު ކަމުގެ ބަލި އޭނަގެ އެބަހުއްޓި. މުނާފިޤުންގެ ތެރެއިން މިއަންނަނީ. އެމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ހަގީގަތުގަ ކާފަރަކަށްވުރެ ނުރައްކާ ބޮޑު މީހެއް މުނާފިޤެއް. އެމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ، ސިފަ ކުރައްވާފަ އަންނަނީ ހުރިހާ ނުބައި ކަމެއް، ނުބައި ކަމެއްގެ އަސްލަކީ، އެ އަސްލު ފެށިގެން މިއަންނަނީ އެއްކަލަ ދޮގު ހެދުމުން. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އެ ދޮގު ހަދާ މީހާޔަށް އެމީހަކަށް މި ޢުޤޫބާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރައްވާ. ޢުޤޫބާތްތައް ކުރިމަތި ކުރައްވަނީކީ މި ދުނިޔެ އެކަންޏަކު ނޫން. ދުނިޔޭގަ ވެސް އެބަ އާދޭ، ބަރުޒަޚުގަ ވެސް އެބަ އާދޭ، މާނަ ކަށްވަޅުގަ ވެސް އެބަ އާދޭ. އެއަށް ފަހުގަ އޭނަ އަލުން ދިރުއްވުމަށް ފަހުގަ ވެސް، ޤިޔާމަތްދުވަހުގަ ވެސް އަނެއްކާ ވެސް ހަމަ މިއަންނަނީ. އެމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭ. އަޅުގަނޑުމެން ދޮގު ހަދާގެން ދައްކާ ވާހަކަތަކަކީ އޭގެ މައްޗަށް އަޅުގަނޑުމެންނާ މެދު އެ ކަންކަން ވެސް ވެގެން ދާ ގޮތް. އެއްދުވަހަކު ޒުވާނަކު މި ދަނީ ވަރަށް ބާރަށް ސައިކަލު. ޓްރެފިކް ޕޮލިހުން މި ތިބި. އެމީނަ ބާރަށް ދުއްވަންވާ ސްޕީޑަށްވުރެ ބާރަށް މި ދަނީ. ދާން ސިފައިން އޭނަ ހުއްޓުވަނީ. ހުއްޓުވާ ސުވާލު ކުރަނީ މިހާރު ތި ދަނީ ދާންވާ ސްޕީޑަށްވުރެ ބާރަށް ކަންނޭނގެ. ބުނީމަ އޭނަ ބުނޭ މި ވަރަށް އަވަހަށް ގެޔަށް ދާން ވެގެންނޭ، މަންމަ ވަރަށް ބަލިހާލުގަ ގޭގަ ބަލިވެގެ އޮތީ، މަންމަ ގޮވައިގެން ކޮންމެހެން ވެސް އެބަޖެހޭ ހޮސްޕިޓަލަށް ދާން. މަންމަ ކައިރިއަށް ދާން ޖެހިގެން. އައިސީޔޫ ގެންދާ ވަރު ވެފައި މަންމަ އޮތީ. އެހެން ތިބަން ވަރަށް އާޖެންޓްކޮށް އެހެން މަންމަ ކައިރިއަށް ދާން ވެ އެހެން ވެނަ ތަންކޮޅު ބާރަށް މިދަނީ. އެ ބާރަށް ދަނީ އެހެން އެފަދަ ހާލަތްތަކުގަ މި މީހާ. އެކަމަކު އޭނޭ ހުއްދަ ނޯންނަ ހިސާބުން އޭނަ މިދިޔަ. ދެން ކޮންމެއަކަސް އެއްކަލަ ޓްރެފިކް ޕޮލިސް މީހާގެ ހިތަށްވެސް ރަހުމެއް ވަނީ އޭނަޔާ މެދު. ވަދެގެން އޭނައަށް އަދަބެއް ނުދީ އޭނަ ދޫކޮށްލީ. އޭނަ ބުނޭ. އޭނަ ހަގީގަތުގަ ވެސް އޭގެ ފަހުން މި ފެންނަން ކޮބާ އޭނަ ގެޔަށް އައީ. އޭނަ މަންމަ ބަލިވި. ހެނދުނު އޭނަ މަންމައާ އެއްކޮށް ނުލާކު ރީއްޗަށް މަންމަ ވެސް ރީއްޗަށް ހުރީ. އެއްކަލަ އެ ދޮގު ހަދާގެން، އެ އޮޅުވާލާގެން، އެ މަކަރު ހެދުމުގެ އާޚިރު ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އެ މަންމަ ގޮވައިގެން ހޮސްޕިޓަލަށް ގޮއްސަ އެންމެ ފަހުން ކޮބާ؟ އައިސީޔޫއަށް ވެސް މަންމަ ވައްދާ ހިސާބަށް ދިޔައީ. އެ ހިސާބުން އޭނަ އަމިއްލައިން އޭނައަށް ވެސް މި ވިސްނެނީ، ﷲ ތިމަންނަ އިމްތިޙާނެއް މި ކުރީ. ތިމަންނަ ހެދި ދޮގުގެ ޢުޤޫބާތެއް ތިމަންނަ ހެދެއްކެ. އަހަރުމެން ބައިބައި މިން ކޮންމެ ކަމެއްގެ ސަލާމަތްވާން ވެގެން ހަމަ އަވަހަށް އެންމެ ފުރަތަމަ އަންނަ ސަލާމަތް ދޮގު މި ހެދެން. އެހެން އޭގެ އަސަރުތައް އަހަރުމެންނަށް ހުރި ކަމެއް. އެމަ އަޅުގަނޑުމެން ބައެއްފަހަރަށް އެކަ ދޮގު ވާހަކަތައް ދައްކާގެން މީހުން ހެއްވާ. މީހުން ހެއްވަން ވެން ޖޯކު އެބަ ކިޔާ ދޮގު ވާހަކަތައް، ދޮގު. އިސްލާމް ދީނުގަ މި އުފާ ފާޅުކުރުން، މީހުންގެ ހިތްތަކަށް އެ އުފާވެރިކަން ވެއްދުން އެބަ އޮތް. މި ސަމާސާ ކުރުން ވެސް އެބައޮތް. އެމަ ސަމާސާއެއް ވިޔަސް، އަދި އެހެން މީހުން ހެއްވަން ވިޔަސް، ދޮގު ވާހަކަ ދެއްކުން އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރުމެންނަށް މަނާ ކުރައްވާ، ނަހީ ކުރައްވާ، އާދެ، ދޮގުގެ ތެރޭގަ މިދެންނެވި ޢުޤޫބާތްތައް އަހަރުމެންނަށް ލިބިގެން ދާނެ ކަމެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާ މެންނެ. މި އަބޫ ދާވޫދުގެ ކިބައިން ރިވާ ކުރައްވާފާ ޙަދީޘެއް، އަލްބާނީ ޞައްޙަ ދަރަޖާގަ ބަޔާން ކުރައްވާ ޙަދީޘް ބަސްފުޅެއް މިއަންނަނީ ޙަސަން ދަރަޖާގަ. ويل للذي يحدث فيكذب ليضحك به القوم. އެހެން މީހުން ހެއްވަން ވެގެން ދޮގު ވާހަކަ ދައްކާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އެ ސަމާސާއެއް ވިޔަސް، އެ ސަމާސާ ކުރަނީ، އަރު ސަމާސަސް ދޮގު ހަދަނީ އަނެކުން ހެއްވާލަން ވެގެން. ويل له، ويل له. ތަކުރާރުކޮށް އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ އެމީހަކަށް ހަލާކު ހުއްޓޭ، ހަލާކު ހުއްޓޭ. ވައިލު. ކީރިތި ޤުރްއާނުގަ ވެސް ވައިލް ވަރަށް ގިނަ ތަންތަނުގަ އައިސްފަ އެބަހުރި. ވަޢީދުގެ ބަސްފުޅެއް. އޭގެ މާނައަކީ، އެ ބަސް ރައްދުވާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢުޤޫބާތް އެބަހުރިކަން. ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާނީ ވައިލަކީ ނަރަކައިގެ ވާދީއެކޭ. ނަރަކައިގެ ވާދީތަކުގެ ތެރެއިން ވާދީއެކޭ. އެ މާނައަކީ އެނބެއްޖިއްޔާ އެ އޮތީ މިތަނުގަ ބަޔާން ކުރެވި ފަދައިން އަހަރުމެންނަށް އެކަން އެހެން ފެންނަ. އާދެ، ކޮންމެއަކަސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެން އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑު މިއަދު އެއްކަލަ ބުނާހެން ވެސް ކަމަކަށް ނޫން، ވަރަށް އާދައިގެ ކަމެއް. ވަރަށް ސިމްޕަލް ކަމަކަށް ވެފަ މި އޮންނަނީ ދެން ސަމާސާއަސް ދޮގު ހެދުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު މި އަޞްޙާބޭކަލެއްގެ ގެކޮޅުގަ ހުންނެވިއިރުގަ އެ ބޭކަލެއްގެ މަންމާފުޅު ގޮވާލަނީ އެއްޗެއް ދޭނަމޭ އައިސްބަލަ. އެހިނދު ސުވާލު ކުރައްވަނީ އެކަލޭގެފާނު، ކަމަނާ އޭނަ އެއްޗެއް ދޭން ހެއްޔޭ ހަމަ ތިޔަ ވިދާޅުވަނީ؟ އެއްޗެއް ދޭން ހޭ ހަމަ؟ ވިދާޅުވަނީ އާދޭހޭ، ކަދުރެއް ދޭންވެން. ޙަދީޘް ކުރައްވަނީ އެއްޗެއް ދޭނަމޭ ބުނެ ނުދީފި ކަމުގަ ވާ ނަމަ އެ ވާނެ ދޮގަކަށޭ. އަހަރަކުން އާ މިއޮތީ ދަރިފުޅު ހުސްއަށް ދޭނެ. އެނޫންތާ ދެނީ؟ އެ ދަރި ރުއްސާލަން ވަގުތު މިހާ ދިއްކަލާނަ މިއޮތީ، މިއޮތީ، މިއޮތީ. އަވާދަ، އަވާދަ. އަހަރުން މިދަނީ. އެއްކަލަ މި ދޮގެކޭ ބުނެވެނީ. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. ބައެއް ފަހަރަށް އެއްކަލަ މި ދޭދޭ މީހުންގެ ތެރޭގަ ވެސް މިދެންނެވި ފަދައިން ވާހަކަތައް ދައްކާފަ އެއްކަލަ މި އަލިފާނަށް ޕެޓްރޯލް އަޅާހެން އެއްކަލަ އެ ވާހަކަތައް މި ދައްކަނީ. ދޮގު ވާހަކަތައް ދައްކާ މި ފިތުނަ އުފެދޭނެ ފަދަ ގޮތަށް ވާހަކަތައް ދެއްކިގެން ދާތަން އެބަ ފެނޭ. އެ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވެލަން ޖެހޭނެ ކަމެއް. އާދެ، ކޮންމެއަކަސް ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ކަމުގެ ހުރި ޢުޤޫބާތުގެ ވާހަކަތައް އަޅުގަނޑުމެން ދައްކާލާއިރުގަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުގެ އަލިން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ މި ދުނިޔެމަތީގަ ވެސް ދޮގުހަދާ މީހަކަށް ހުރި ކަންތައްތަކުގެ ވާހަކަތައް އަޅުގަނޑު ދެން މިތަނުގަ ހިއްސާކޮށްލާނަން. ފުރަތަމަ ކަމަކީ، އޭނަ ހިތްހަމަޖެހުމެއް އިހުސާސެއް ނުވާނެ. ދޮގުހަދާ މީހަކަށް ހިތްހަމަޖެހުމެއް އިހުސާސެއް ނުވާނެ. އެ ކީއްވެ؟ އޭނަ ކަނޑައެޅިގެން އެބަ އެނގޭނެ މަ މިހިރީ ދޮގު ހަދައިގެންކަން. އެބަ ދެން އަތުވެދާނެ އެހެން މީހެއްގެ ފަރާތުން އަތުވެދާނެ ކަމަކު، އެ ދޮގުން ސަލާމަތްވާ އަނެއްކާސް އަނެއް ދޮގެއް ހަދަން މިޖެހެނީ. އެ ވަރު މުސްކުޅިން ބުނާނެ އެއް ދޮގު ހަދައިފިއްޔާ، 40 ދޮގު ވެސް ހަދަން ޖެހޭ. އެ ދޮގުން ސަލާމަތްވާން. އެ މިއަންނަނީ އެމީހަކަށް ހިތްހަމަޖެހުމެއް ނޯންނާނެކަން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްގަ ބަޔާންވެގެން އައިސްފަ މިއަންނަނީ، دع ما يريبك إلى ما لا يريبك، فإن الصدق طمأنينة. އެމަ ހިތްހަމަޖެހުން، ތިބާއާ ނުބެހޭ ކަންކަން ދޫކޮށްލާ. ނުބެހޭ ކަންތައްތަކާ ނުބެހޭށޭ. ތެދު ބުނުމަކީ އެއީ ހިތްހަމަޖެހުން ލިބޭ ކަމެއް. وإن الكذب ريبة. އެ ދޮގު ހެދުމަކީ އެއީ އެމީހަކަށް ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. އުފާވެރިކަން އެމީހެއްގެ ކިބައިން ގެއްލިގެން ދާނެ. އެމަ ދޮގު އޭގެ ސަބަބުން ޝައްކު އުފެދޭނެ. ނުތަނަވަސްކަން އަންނާނެ. ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. މި ބައެއްފަހަރަށް އެއްކަލަ ބުނާހެން އަހަރުމެން މި އުނދަގޫވެފަ ހުންނަ ފަދަ ޙާލަތެއްގަ ތިމާގެ ޙާލަތު އަބަދުވެސް ހުންނާނެ. ﷲ ވަޙީ ކުރައްވާ މިންނަނީ، ومن أعرض عن ذكري فإن له معيشة ضنكا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރުމުން އެއްކިބާވެއްޖެ މީހާއަށް ދަތި އުނދަގޫ ދިރިއުޅުމެކޭ އޮތީ. އެމަ ﷲ މަތިން ހަނދުމަކުރާ މީހަކު، ﷲ އަށް ކިޔަމަންތެރިވާ މީހަކު ދޮގު ހަދާނެހޭ؟ ސަމާސައެއް ވިޔަސް ނަހަދާނެ. އެ މިތަނުގަ ﷲ މި ބަޔާން ކުރައްވަނީ، އޭގެ ސަބަބުން އެމީހަކަށް ދަތި އުނދަގޫ ދިރިއުޅުމެކޭ ދައްކަވާނެ. ހަމަ އެއާއެކުގަ ދޮގު ހެދުމަކީ އެއީ މީހާގެ ހިތް މަރުވާކަން. ހިތަށް އެއްވެސް ކަހަލަ ދިރުމެއް ނުވާނެކަން، ހަމަޖެހުން، އުފާވެރިކަން، ހިތަށް އޮތް ތަސައްލީ ލިބުން، މިއިން އެއްވެސް ކަމެއް އެމީހަކަށް ނުލިބޭނެކަން ޤުރްއާނުން ވެސް ބަޔާންވެފައިވޭ. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون في قلوبهم مرض فزادهم الله مرضا. އެ މިއާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، މި ޚުލާޞާކޮށް ބަޔާން ކުރައްވާ މި އޮންނަނީ، އެފަދަ މީހުންނަށް އެއީ ބައްޔެއް. ހިތުގެ ބައްޔެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާ މި އޮންނަނީ، އެ އުފާވެރިކަން އެމީހަކަށް އިހުސާސެއް ނުވާނެ، ދޮގުހެދުން މަތީގަ އެމީހަކު ހުރިކަމުގަ ވާނަމަ. އަބަދުވެސް އެ ދޮގުގެ ސަބަބުން އެމީހާ ނުތަނަވަސް ކަމެއްގެ ތެރޭގަ ހުންނާނެކަން ބަޔާން ކުރައްވާ. އެމަ އުފާވެރި އަމާން ދިރިއުޅުމެއް ނެތް، މީހާއަށް ހިތްހަމަޖެހުމެއް ނެތް. އެއާ އެކުގަ ދެން މިއަންނަނީ އެމީހެއްގެ ރިޒްޤު އަތްމަތި ދަތިވެ، ލިބޭ އެއްޗެއްގެ ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެއްޗަކުން ނިއުޅޭނެ. މިހާރު މި ދެގޮތްވެސް މީގެ އެބައާދޭ. އެއްގޮތަކީ އަތްމަތި ދަތިވުން. އަނެއްގޮތަކީ ކޮބާ؟ އަތްމަތި ތިޔާގި ވެދާ ހުރެދާނެ. އެކަމަކު އެ ދެއްވި އެއްޗެއްގެ އެއްވެސް ބަރަކާތެއް ނޫން. އެމަ ތިޔާގިކަން ހުރެދާނެ، މުއްސަނދިކަން ހުރެދާނެ. އެހެންނަމަވެސް އެ ދެއްވި އެއްޗެއްގެ ބަރަކާތް ނުހުންނާނެ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިއޮންނަނީ، بر الوالدين يزيد في العمر. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ މީހާގެ ޢުމުރު ދިގުވާ ކަމެކޭ، ޢުމުރުގަ ބަރަކާތް ލެއްވިގެންވާ ކަމެކޭ. والكذب ينقص الرزق، والكذب ينقص الرزق. ދޮގު ހެދުމަކީ އެއީ އެމީހެއްގެ ރިޒްޤު އެމީހެއްގެ މައްޗަށް ދަތިވެގެން ދާނެ ކަމެކޭ. އެހެންމަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެހެންމަ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާ އަޅުގަނޑުމެންގެ އަތްމަތި ދަތިވެ ދާ ކަމެއް ދޮގު ހެދުން. ހަމަ އެއާއެކުގަ އަތްމަތި ތިޔާގިވި ކަމުގަ ވީނަމަވެސް، ބަރަކާތެއް ނެތް. އަހަރުމެންނަށް ދެއްވި އެއްޗެއްގަ ބަރަކާތް ނެތްކަމުގަ ވާނަމަ، ކިތަންމެ ބައިވަރެއް ލިބުނަސް ފުދޭނެތާ؟ ނުފުދޭ. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭފާނުގެ ޙަޔާތްޕުޅުން އަހަރުމެންނަށް ފެންނަން އެބަހުރި، އެ އެއްޗެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވި. އެ އެއްޗެއްގަ ބަރަކާތް ލެއްވައިފިއްޔާ، ކިތަންމެ މަދު އެތިކޮޅަކީ ވެސް އެތައް ބަޔަކަށް ފުދޭނެ އެއްޗެއް. މި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން އައިސްފަ އޮންނަނީ، ޞުއްފާގެ އަހުލުވެރިން މަދީނާގެ އެކަލޭފާނުގެ މިސްކިތުގަ ތިބި ބައެއް މިއަންނަނީ. އެކަލޭފާނު ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ތިމަން ކަލޭގެފާނު ވަރަށް ބޮޑަށް ބަނޑުހައިފުޅު ވެފައި ހުރި ހުންނަވަނިކޮށް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވަނީ އެ ކިރު ތައްޓެއް. ކިރު ތައްޓެއް. މި އަހުލު ޞުއްފާގެ މި ތިބި ގާތްގަނޑަކަށް 70 ވަރަކަށް ބޭކަލުން. 70. އެ ކިރުތަށި ގެނައިމަ ތިމަން ކަލޭފާނަށް ހިތްޕުޅަށް އެރީ އަވަހަށް މި ބޯލަންވީއޭ. އަޅާފަ ހުރި. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅަށް ދެއްވާ ވިދާޅުވިއޭ އަބޫ ހުރައިރާއޭ އެބޭކަލުންނަށް ދެއްވާށޭ. އަބޫ ހުރައިރާ ވިދާޅުވަނީ އެ 70 މީހުން ވެސް ބުއި އެތަރިން. ކޮންމެ މީހަކު ވެސް އެމީހަކު ބޭނުން ވާ ވަރަށް އޭގެންނޭ ބުއި. ދެން ތިމަން ކަލޭގެފާނު ގެންނެވީމަ ދެން ވިދާޅުވިއޭ އަބޫ ހުރައިރާ ދެން ކަލޭގެފާނު މި ހިއްޕަވާށޭ. ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ވެސް ބަނޑަށް އުނދަގޫ ނުވާ ވަރަށް އެދުވަހު ބުއި. ކިރުތައްޓެއްގެ ވާހަކަ އަހަރުމެން މިދައްކަނީ. ކީއްވީ އޭގަ؟ އެ ބަރަކާތް ހުރީ. އެހެންވީމަ ކިތަންމެ މަދު އެތިކޮޅެއް ލިބުނު ކަމުގަ ވި ނަމަވެސް، އެ އެއްޗެއްގަ ﷲ ބަރަކާތް ލައްވައިފިއްޔާ، އެ އެއްޗަކުން ފުދޭ. އެކަމު ކިތަންމެ ބައިވަރެއް ލިބުނަސް ވެސް ކިހިނެއް މިވަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ މި ދައުލަތުގެ ހަމަ ބޮޑެތި މުސާރަތައް ލިބޭ މީހުންނަށް ނުފުދޭ، މަސް ނިމޭއިރު އޮތީ ހުސްވެފައި. އެހެންނޫންތަ ވަނީ؟ އޭގަ ވިސްނަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް، އެއްވެސް ހާލެއްގަ މި އަނެއްކަހަލަ ވާހަކައެއް ބުނާކަށް ނޫން. ވަރަށް ގިނަ ފަހަރަށް އަހަރުމެންނަށް ފެންނާނެ ރައްޔިތުން މަޖިލީސްގެ ވެސް މެމްބަރުން ބުނާނެ ދެން އެ އަނެއްހެން ބަލަން އެންމެ ބޮޑެތި މުސާރަ ލިބޭ އެއްބަޔަކު އެއީ. މަސް ނިމޭއިރު ނެތޯ އެއްޗެއް. އެމީހުން މުސާރަ ކަނޑާލާނެ އެމީހުން އަމިއްލައަށް. ސުވާލަކީ ރައްޔިތުން އެންމެން ރުހޭހޭ އެމީހުން ބޭނުންހާ މުސާރައެއް ނަގަން ހަމަ؟ ވެދާނެ ފަހަރުގަ އެމީ ރައްޔިތު މީހާގެ ހިތުގަ އެމީހުންނާ މެދުގަ އެ މުސާރަ ނެގުމާ މެދުގަ ހިތުގަ އެމީހުންގެ ހިތުގަ އޮތް އެއްޗެއްގެ ސަބަބުން ވެސް ހަމަ ނުވެދާނެތޭ؟ ވެދާނެ ހަމަ. ވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާށޭ، އެހެންވީމަ ދޮގު ހެދުމުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. އަޅުގަނޑުމެންނަށް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވާ އެއްޗެއް އަޅުގަނޑުމެން ކިބައިން އެ ބަރަކާތް ނިގުޅައިގަންނަވާ. ހަމަ އެގޮތަށް ދޮގު ހެދުމަކީ އެއީ އެމީހަކާ މަލާއިކަތުން، މަލާއިކަތް ބޭކަލުން ދުރުވެވަޑައިގަންނަވާނެ ކަމެއްގެ ގޮތުން. މީސްތަކުންގެ ނަފްރަތު އެމީހަކަށް އެބަޔަކަށް ލިބިގެން ދާނެކަން. އެ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަޢުނަތް އެމީހަކަށް އެބަ ލިބޭ. މަލާއިކަތް ބޭކަލުންގެ ނުރުހުންތެރިވަޑައިގަތުން އެބަ ލިބޭ. ހަމަ އެގޮތަށް މީސްތަކުންގެ ނުރުހުން އެފަދަ މީހަކަށް ލިބިގެން އެބަދޭ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޙައްޤު މަގުން މީހާ އެއްކިބާވުމަށް އޮތް ވަރަށް ބޮޑު ސަބަބެއް ކަމުގަ. އާދެ، އެހެންވީމަ މިފަދަ ކަންތައްތަކެއް އަހަރުމެންނަށް ލިބިގެން ދާ ކަމެއްގެ ގޮތުގަ މި ދޮގުހެދުން ވެގެން ވެފާ އިރުގަ، އަޅުގަނޑުމެންނަށް މިދެންނެވި ފަދައިން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މާ ބޮޑު ކަމަކަށް ނުވެ ދޮގުތައް އެބަ ހެދޭ. ސުވާލަކީ، ދޮގު ހެދުމަށް މެދުވެރި ވަނީ ކީއްވެ ހެއްޔޭ؟ ކީއްވެ ހެއްޔޭ އެހާ ފަސޭހައިން އަހަރުމެންނަށް ދޮގު ހެދެނީ؟ ކީއްވެ ދޮގު ހެދެނީ މި އެހާ ފަސޭހައިން؟ އަޅުގަނޑުމެންނަށް ދޮގު ހެދޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ބިރުވެތި ނުވުން. އެ އަޅުގަނޑުމެންނަށް ކުރެވެނީ މީ ކިހާ ވަރެއްގެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އިހުސާސް ނުކުރެވެން. އެކަން އިހުސާސް ކުރެވޭ ކަމުގަ ވާ ނަމަ، މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން މި ވިސްނާން. އަހަރުމެން ދިވެހި ބަހުގަ ވެސް ބުނޭ، ބަހެއް ބުނުމުގެ ކުރިން އެ ބަހަކީ ތިމާގެ އަޅެކޭ، އެކަމަކު ބަހެއް ބުނެފިއްޔާ އެ ހިސާބުން ތިމާ ވަނީ އެ ބަހުގެ އަޅަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ބުނާ ބަސްތައް، އަޅުގަނޑުމެން ދުލުން ބޭރުވެގެންދާ ބަސްތަކަކީ އެއީ ތެދު ބަސްތަކެއް ކަމުގަ ވާންޖެހޭ. ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. ތެދުވެރީންނާ އެކުގަ ތިޔަބައިމީހުން ވާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ އެކުވެރިން އެކުގަ އުޅޭ މީހުންނަކީ އެއީ ކޮން ކަހަލަ ބައެއްތޯ؟ އެމީހެއްގެ ދޫ އެގޮތެއްގެ މަތީގަ ފަރިތަވެފައިވާ މީހާ ވަކި ތަނެއް އޮންނާނެތަ؟ ވަކި ވަގުތެއް އޮންނާނެތަ އޭނައަށް އެއްޗެއް ބުނަން؟ ނޯންނާނެ. ހަޑިހުތުރު ބަހުން ދޮގު ހަދަން ފަރިތަވެފަ ހުރި މީހަކަށް އޭނައަކަށް އެއްވެސް ކަމެއް ނުވޭ. އައިޖީއެމްއެޗު ތިއޭޓަރުން އެއްލި ޒުވާނެއް މި ހޭނައްތާފަ އޮޕަރޭޝަން ކޮށްފަ ތިއޭޓަރުން މެން އެއްލާއިރު ކިހިނެއް ވަނީ؟ ހަމައެކަށް އަސްލު އޮންނަނީ. ހަމައެކަށް ނޫން މި އޮންނަނީ. ނެއްލިއިރުގަ އޮވެގެން މީހެއްގެ މާ ހެއްދެވި ނެހެއްދެވިއެއް ގޮވަނީ. އައުރާނަ ގޮވަނީ. ކީއްވެގެން؟ އޭނަ ދޫ ފަރިތަވެފަ ހުރި އެކަމަށް ވިއްޔަ. އޭނަގެ ދޫ ފަރިތަވެފަ ހުރި އެކަމަށް. މި އަޅުގަނޑުމެން ބަލާ ބެދަ މަގުމަތީގަ ގެއިން ބޭރަށް ނުކުމެފަ ގެޔަށް އައިސް ވަދެވޭތަ އެއިން އަޑެއް ނީވި. މި ބުނި ޅަވިޔަނި ބަހުރުވައިގެ އަޑެއް، އެއްޗެއްގެ އަޑެއް، ކަލިމައެއްގެ އަޑު ނީވި އަހަރުމެންނަށް ގެޔަށް އައިސް ވަދެވޭހޭ؟ ކޮންމެސް މީހެއްގެ ދޫމަތިން އެ ބަސް އަހަރުމެންނާ ހަމައަށް އިވިގެން މި އަންނަނީ. ކުޑަކުދިންނަށް ހަމަ އެ ބަސް އިވޭ. މި އަޅުގަނޑާ އެކުގަ މަސައްކަތް ކުރި ޓީޗަރެއް، އޭނަގެ 3 އަހަރުގެ ދަރިފުޅު ގޮވައިގެން އޭނަ ނުކުތީ މި ހުޅުމާލޭގެ ހިނގި ހާދިސާއެއް. ފިހާރަޔަށް. ދެން މަގުމަތީން ހިނގާލާފަތަ ދާނީ. ދިޔަ މަގުމަތީގެ އެއްކަލަ ކާލާގެ އެއްޗިތައް މިހުން އަޑު އިވުނު އޭނަވެސް. ގެޔަށް އައިސް މި ވަނީ އެ ކުއްޖާ ގޮވައިގެން އައިސް، ގެޔަށް އައިސް ވަން އިރުގަ އެ ކުއްޖާގެ ކާފަ މި އިންނަނީ ސިޓިން ރޫމުގަ. 3 އަހަރު ކުއްޖާ އޭނައަށް އަޑު އިވުނު އެއްޗެއް އޭނަ ބުނާނީ. ކާފަ ވެސް މަންމަ ވެސް ހައިރާން. ކީއްވެ އެ ކުއްޖާއަށް އަޑު އިވުނީ؟ މަގުމަތިން މި އިވުނީ މި އަޑު. އެއްކަލަ މަންމަ ކީއް ކުރަނީ؟ ކާފަ ވެސް މަންމަ ވެސް ހައިރާން. 3 އަހަރު ކުއްޖާ އޭނައަށް އަޑު އިވުނު އެއްޗެއް އޭނަ ބުނާނީ. އެހެންވީމަ މިސާލަކަށް ބަލަމާ ހިނގާ އަހަރުމެންގެ ދަރީންނަށް އެ އަހަރުމެންގެ ދޫތަކަށް އަބަދުވެސް އެއްކަލަ ދޮގު ހަދަނީ. ދަސްވާނެ ކޯޗެއް ދަރީންނަށް؟ ބައްޕަ ބުނާ، ދަރިފުޅު ތީތި ގެނެސްދޭނަ. އެ ނުގެނެ. މާދަން، މާދަން. އެ އަޅުގަނޑުމެން ދައްކާ ވާހަކަތަކުގަ އެ ތެދުވެރިކަން މީ ވަރަށްވެސް ބޮޑަށް ވިސްނާ ސަމާލުވެލަން ޖެހޭ ކަމެއް. އެހެންވީމަ އެއީ އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. ހަގީގަތާ ޚިލާފު ވާހަކަތައް ފެތުރުން އަދި އެއީ ވާ ނުރައްކާތެރިކަން. ތިމާޔާ ދެންމެ އެ ޙަދީޘް ބަސްފުޅުގަ ބަޔާންވެގެން އައި ފަދައިން އިވޭހާ ވާހަކައެއް އަނެކުންނާ ހަމަޔަށް ނަގުލު ކުރާ މީހެއް ކަމުގަ ވެގެން ނުވާނެ އަހަރެމެން. އެހެންވީމަ ބައެއްފަހަރަށް އަހަރެމެންނަށް މިވާ ގޮތަކީ އެކަހަލަ ވާހަކަތައް އަހަރެމެންނަށް މި ދެއްކެނީ. އެ ވަރިހަމަ އަނެކުން ކުޑަމިސްކޮށްލާފަ އެހެން މީހުން ކުރިމަތީގަ އެމީހާ މި ފަޟީޙަތްކޮށްލެވޭ ކަމުގަ ވިނަމަވެސް، ބުނަން ބޭނުންވާ އެތި އަހަރެމެން އެބަ ބުނެވޭ. ދޮގު ހަދާފަވެސް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އެކަންކަމުން ދުރުހެލިވާން ޖެހޭނެ ކަން. އާދެ، ވާހަކަ ދެއްކުމުގަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ ތެދުވެރިކަން މީ އެންމެ މުހިއްމު ކަމެއް. ތެދުވެރިކަމުގެ އިތުރުން ވާހަކަ ދެއްކުމުގަ އަހަރެމެން ސަމާލުވާން ޖެހޭނެ އަނެއްކަމަކީ، އެ ވާހަކަ ދެކެވޭ މީހާގެ ހާލަތަށް ރިޢާޔަތް ކުރެވެން ޖެހޭ. މިހާރު މިސާލަކަށް މީހަކު ހިތާމަވެރި ހާލަތެއްގައި އިނީ. އިނދެ ގޮސް އޭނަ ކައިރީގަ ދެން އުފާވާ ކަހަލަ ވާހަކައެއް މުނާސަބުތަ އެ ވާހަކަ ދައްކަން؟ މުނާސަބެއް ނޫން. އެވެސް އަހަރުމެން ވާހަކަ ދެއްކުމުގަ ވިސްނާ ސަމާލުވަން ޖެހޭ. އެވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ އެއްކަލަ ދުލުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފުމުގެ ތެރޭ. މީސްތަކުންނަށް އެ ރިވެތި ބަސް ބުނުމުގެ ތެރޭގަ ބަޔާން ކުރައްވާ މިއަންނަނީ. ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅައްވާފަ އެއްކަމެއް ހިތާމައިގެ ވަގުތުގަ އެ ހިތާމައިގަ ބައިވެރިވުން. އުފަލުގެ ވަގުތުގަ އުފަލުގަ ބައިވެރި. އެ އުފާވެރިކަމުގެ ވަގުތުތަކުގަ އަޅުގަނޑުމެން އެ އުފާވެރި ވާހަކަތައް ދައްކަންވީ، އުފާ ކޮށްދޭންވީ. އެކަމަކު، ޝަރުޢުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަނޑައަޅުއްވާފައި އިމުގެ ތެރެއިން ދޮގަކަށް ނުވާނެ ފަދަ. އެމަ ޣީބަ ބުނުމާ، ނެތި މޮށުމާ، ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމާ، މިފަދަ އެތައް ކަންތައްތަކެއް ހިމެނޭ ކަމެއް ހަގީގަތުގަ ވެސް މި ދޮގު ހެދުމަކީ. މި ދޫ ރައްކާތެރި ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ މިދެންނެވި ކަންތައް. މިސާލަކަށް ބަލަމާ ހިނގާ ޣީބަ. ޣީބަޔަކީ ހަގީގަތުގަ ތެދު ވާހަކަތަކެއް ދެއްކޭނެ. އެކަމަކުވެސް އެކަން ކުރެވޭ ހާލަތް ބަދަލުވީމަ ކިހިނެއް މިވީ؟ ޙަދީޘްގަ އަންނަނީ، ތިޔަބައިމީހުންނަށް أتدرون ما الغيبة، ޣީބަޔަކީ ކޯއްޗެއްކަން ތިޔަބޭކަލުން އެނގިވަޑައިގަންނަވާ؟ ބަޔާން ކުރައްވާނީ، ތިބާގެ އަޚާގެ ކިބާގަ ހުރި ކަމެއް، އޭނަ ނުރުހޭ ކަމެއްގެ ވާހަކަ، އޭނަ ނެތްތާނގަ ދެއްކުމެއް. މިހާރު އެ ހަމަ ހަގީގަތެއް ނޫން. މިސާލަކަށް ބަލަމާ ހިނގާ، މިސާލެއް އަޅުގަނޑު ގެންނާނަން. ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ އެކަމަނާއަކީ ކުރު ބޭކަނބަލެއް. ޞަފިއްޔަތުގެފާނު، އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޞަފިއްޔާ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އެކަމަނާގެ ހިތްޕުޅުގަ އެ ޣީރަތްތެރިކަން ގަދަވެގެން ދިޔައިނުން ޞަފިއްޔަތުގެފާނާ މެދުގަ ވިދާޅުވަނީ ޞަފިއްޔާއަކީ ކުރު މީހެއް، ނުރުހުންތެރިވެގެން. މިހާރު އެއްވެސް ކުރު މީހަކު ބޭނުންވާނެތާ ތިމާއަކީ ކުރު މީހެކޭ ބުނަން އަނެކު؟ ފަލަ މީހަކު ރުހޭނެތޭ އޭނާ ފަލައޭ ބުނަން؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އޭ ޢާއިޝާއޭ، ކަމަނާ ތި ވިދާޅުވި ބަސް ކަނޑުގެ ލޮނުގަނޑުގެ ތެރެއަށް ލީ ކަމުގަ ވާނަމަ މުޅި ލޮނުގަނޑު ތަޣައްޔަރުވެދާނެ. އެވަރުގެ ބަހެކޭ ބުނީ. ހަގީގަތެއް ނުވޭ. އެކަމަކު އެ ހަގީގަތަށްވެސް އެ ދައްކަން ނުވާ ތަނެއްގަ ދައްކަން ނުވާ މީހެއްގެ ގާތުގަ ނުވަތަ އެ ނުވާ ހާލަތެއްގަ ދައްކާފި ކަމުގަ ވާނަމަ މި ގޯހޭ ވަނީ. މި ވިސްނަންޖެހޭ އެއްޗެއް. އެމަ ޣީބަޔަކަށް މި ވަނީ. އެމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ބަސްފުޅުން އެނގެނީ، އޭނަގެ ކިބާގަ ހުރި ސިފައެއް ކަމުގަ ވީ ނަމަވެސް، އޭނަ ނުރުހޭ ސިފައެއް، އޭނަ ނުރުހޭ ވާހަކަ ދައްކަން، އެހެންވެއްޖެ ވާހަކަ ދައްކާފިއްޔާ ވަނީ ޣީބައެކޭ އޭނަ ނެތްތާ. އޭނަ ކިބާގަ ނެތް ވާހަކައަކަށް ވެއްޖެ ވަނީ ބޮޑު ބުހުތާނަކަށް. އެމަ މިޢުރާޖުގެ ރޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްކެވި އެފަދަ މީހުންނަށް އެ ލިބިގެންދާ ޢަޛާބު. ޣީބަ ބުނެ ނެތި މޮހެ އުޅޭ މީހުންނަށް އެމީހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގަންނަވަނީ މިޢުރާޖުގެ ރޭ އެބައިމީހުންގެ އަތުގެ ނިޔަފަތިތައް ލޮއިންވާ ބައެއް. އެ ނިޔަފަތިތަކުން އެމީހުންގެ މޫނުގެ ގައިގެ ހަންތަން އަމިއްލައަށް ނޮޅަން. ސުވާލަކީ، އަމިއްލައަށް އެ ވޭން އަޅާ ހިނދުގަ އޭނަ ހުއްޓާލާފަ އިނދެވޭނެތަ؟ ނީނދެވޭނެ. އޭނަ އިންނަ އެކަން ކުރަން ޖެހޭ. ނީނދެވޭނެ. އެއީ ކާކުތޯ، ކޮންބައެއްތޯ؟ އެކަލޭގެފާނަށް ސުވާލު ދެންނެވުނު ހިނދުގަ އެކަލޭގެފާނަށް މި ލިބުނު ޖަވާބަކީ ކޮބާ؟ އެއީ ޣީބަ ބުނެ ނެތިމޮށެ ފުރައްސާރަކޮށް އުޅުނު މީހުން. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާންޖެހޭ. ހަމަ އެއާއެކުގަ ޤިޔާމަތްދުވަހު އެ ނަރަކައިގެ ޢަޛާބު ހުށަހެޅިގެން ދާ ހިނދު ނަރަކައިގަ ވެސް މިދެންނެވި ފަދައިން ގަދަފަދަ ވެގެންވާ ޢަޛާބު އެބަޔަކަށް ލިބިގެން ދާ ބައެއްގެ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، އެންމެ ގަދަފަދަ ޢަޛާބު ލިބިގެންވާ މީހުންގެ ތެރޭގަ ޣީބަ ބުނެ ނެތިމޮށެ އުޅޭ މީހުން ހިމެނިގެން ދާނެ. ބަލަމާ ހިނގާ އަޅުގަނޑުމެން ސޫރަތުލް ހުމަޒާއަށް. ސޫރަތުލް ހުމަޒާ. ويل لكل همزة لمزة. ޣީބަ ބުނެ ނެތިމޮށެ ފުރައްސާރަކޮށް ހަދާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. އެ މިތާނގަ އިންނަނީ ހަމްޒާ ލަމްޒާ. އެ އެކައްޗަކީ އެއީ ދުލުން މީހުންނަށް ގޯނާ ކުރުން. އަނެއްކައްޗަކީ ގުނަވަންތަކުން އެހެން މީހުންނަށް ގޯނާ ކުރުން. އެމަ ޣީބަ ބުނުމާ، ނެތި މޮހުރުމާ، ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމާ، މައްލަވަ ކުރުމާ، މިހެން ގޮސް ކިޔާނެ ކަމެއް. މި ހުރިހާ ކަމެއް އޭގެ ތެރޭ އެބަ ވަދޭ. ﷲ މި އަންގަވަނީ، وَيْلٌ لِكُلِّ هُمَزَةٍ لُمَزَةٍ. އެފަދަ ކޮންމެ މީހަކަށް ގެއްލުމާ ހަލާކެއް. ދެން އަޅުގަނޑު ބަލަމާ ހިނގާ، އެ ގެއްލުމާ ހަލާކުގަ އެމީހަކު އޮންނާނެ ގޮތްވެސް އެ ސޫރަތުގަ ﷲ ބަޔާން ކުރެއްވި. كَلَّا لَيُنبَذَنَّ فِي الْحُطَمَةِ. ނަރަކަޔަށޭ. وَمَا أَدْرَاكَ مَا الْحُطَمَةُ. އެ ޙުޠަމާއަކީ ކޮން ތަނެއްކަން ކަލޭގެފާނަށް އަންގާދެނީ ކޮން އެއްޗެއްތޯ؟ نَارُ اللَّهِ الْمُوقَدَةُ. އަނދަ އަނދާ ހުރި ﷲ ގެ އަލިފާނެއް. އެ ނަރަކައިގެ ޢަޛާބުގެ ތެރެއަށް އެ މީހާ ހުށަހެޅޭނެ. އޯކޭ، ނަރަކައިން އެއްލާލެވުނު ނިމުނީ. ނޯ. الَّتِي تَطَّلِعُ عَلَى الْأَفْئِدَةِ. ހިތުގެ، ހިތްތަކަށް ދާންދެން އޭގެ ވޭން އަސަރު، ބޭރުން ހޫނު އަސަރު ވާން ނޫނީ، އެތެރެ އެ ހިތްތަކަށް ވޭންދެނިވި އަސަރު ކުރޭ. إِنَّهَا عَلَيْهِم مُّؤْصَدَةٌ. އެމަ، އެ ހޫނުގެ ތެރޭގަ، އެ ޢަޛާބުގެ ތެރޭގަ އެމީހަކު މި އޮންނަނީ އެ ނަރަކަ ބަންދު ކުރެވިފައި. فِي عَمَدٍ مُّمَدَّدَةٍ، އެ ނަރަކައިގަ ވާ ތަނބެއްގަ ބަނދެވިފައި. ސޫރަތުލް ޙާއްޤާގަ ﷲ ބަޔާން ކުރައްވާފަ އޮންނާނެ، خُذُوهُ فَغُلُّوهُ. ނަގާ އެއްލާލާ. ثُمَّ الْجَحِيمَ صَلُّوهُ، އެ ނަރަކައިގެ މެދުތެރެއަށް. ثُمَّ فِي سِلْسِلَةٍ ذَرْعُهَا سَبْعُونَ ذِرَاعًا فَاسْلُكُوهُ. މިހާރު ހުމަޒާ ސޫރަތުގަ ﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ ތަނބުތަކެއްގެ ބަނދެވިގެންނޭ. ޙާއްޤަތު ސޫރަތުގަ ﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ ބަންނަނީ ޗެންޗޭނުންނޭ. سَبْعُونَ ذِرَاعًا، 70 މުށުގެ ޗެންޗޭނަކުން އެމީހާ ބަންނާނެ. މީހަކު ބަނދެލަން 70 މުށް ބޭނުންވޭތަ ކޮންމެ؟ އެކަމް އަޅުގަނޑު ވިސްނަވޭ، މީހަކު ބަނދެލަން 70 މުށުގެ ޗޭނަކުން އެމީހަކު ބަނދެލައިފަ ހުންނާނެ ގޮތް. އެ ޢަޛާބުގަ އެމީހަކު ހުންނާނެކަން. އެތަނުގަ ބަނދެވިފަ ހުރި، ބޭރަށް ނުކުންނަ ހުރި ދޮރު ބަންދުވެފަ، އެ ޢަޛާބުގެ ތެރޭގަ އެފަދަ މީހާ އޮންނާނެ. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ، އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވެން ޖެހޭ. ބައެއް ފަހަރަށް އެކެލަ ދޮގު ވާހަކަތައް ދައްކާ، ސަމާސާއެއް ގޮތުގަ ދޮގު ވާހަކަތައް ދެކެވި، ޣީބަ ބުނެ ނެތި މޮހޭ، މިފަދަ މަޖިލިސްތަކުގަ ވެސް އަހަރުމެންނަށް އެބަ ބައިވެރިވެވޭ. އެބައި ފަހަރު ބުނާނެ ހުން ތިމަންނަ ދެން، ތިމަންނަ އެބަޔަކު ބައިވެރިވުނަ އެ މީހުންނޭ ކިޔާ އެއްޗެއް ކިޔަނީ. އޯކޭ، ތިމާ އިނިންތަ އެތާ؟ އެ ދައްކާ ވާހަކައެއް ދައްކާ އިރުގަ ގޯސް ކަމެއްކަން އެނގޭއިރު މަޅާނުކޮށް އަދި އެމީހުން ކައިރީގަ މި އިންނަނީ އަޑު އިވޭ ހިސާބު. ތިމާ ނުވަންނާނެތަ އޭގެ ތެރެއަށް؟ ނުވަންނާނެ. އައްމަ މީނި ބަރީއަވެގެންނޭ ބުނީމަ ހިސާބުން ނިމޭތަ؟ ނުނިމޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ހުންނަނީ، މި މަލާއިކަތް ބޭކަލުން ބިންމަތީގާ ހިންގަވާނެ. يَتَعَاقَبُونَ الْمَلَائِكَةُ. ބިންމަތީގަ ހިންގަވާނެޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް ޛިކުރުކޮށް އުޅޭ ބަޔަކު ފެނޭތޯ. އެފަދަ މަޖިލިސެއް ފެނޭތޯ އެބޭކަލުން ހިންގަވާނެ. އެފަދަ މަޖިލިސެއް ފެނިއްޖެ އެބޭކަލުން އައިސް އެ މަޖިލިސްތަކުގަ ބައިވެރިވާނެ. މިފަދަ މަޖިލިސްތައް، ދަރުސްތަކާ، ﷲ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރެވޭ އެކި އެކި މަޖިލީސްތަކަށް އެބޭކަލުން ވަޑައިގަންނަވާނެ. ދެން އެ މަޖިލީސްތަކުން އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ވަޑައިގަންނަވާނެ. ﷲ ދެނެވޮޑިގެންވާ ޙާލު ﷲ ސުވާލު ކުރައްވަވާނެ. ތިމަން ﷲ ގެ އަޅުތަކުން އެދެނީ ކޮން ކަމަކަށް؟ ޚުލާޞާކޮށް އަޅުގަނޑު ދަންނަވަން. މަލާއިކަތުން ދަންނަވާނެ އިބަ ﷲ ގެ އަޅުން އެދެނީ އެބައިމީހުންގެ ފާފަތައް ފުއްސެވުމަށާ ސުވަރުގެއަށް. ދެން ﷲ ވަޙީ ކުރައްވާނެ ތިމަން ﷲ ގެ އަޅުތަކުން އެކަމަކުން ސަލާމަތްވާން އެދެނީ ކޮންކަމަކުން؟ އެބޭކަލުން ދަންނަވާނެ ނަރަކައިން، ނަރަކައިގެ ޢަޛާބުން ސަލާމަތްވާށޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ އެބޭކަލުންނަށް، ތިމަން ﷲ ގެ އަޅުތަކުންގެ އެދުނު ފަދައިން، ތިމަން ﷲ އަޅުތަކުންގެ ފާފަތައް ފުއްސަވާދެއްވާ. މަޖިލިސަށް އައި މީހާ. މިސާލަކަށް ދަރުސް އޮންނަ، ދަރުސް ދައުވަތު ދިނީ، ދަރުސަށް އައުމުގެ އެ ނިޔަތް، އެ އިޚްލާޞްތެރި ނިޔަތުގަ މިތަނަށް އައިމަ، ބައިވެރިވީމަ، ﷲ މީގެ ފާފަތައް ފުއްސާދެއްވާނެ. އެހިނދު މަލާއިކަތުން ދަންނަވަނީ، ﷲ އެތަނަށް އައޭ އެހެން ބޭނުމެއްގަ. މިހާރު އޭނަގެ އަސްލު މަގުސަދަކީ އެ ދަރުސް އަޑުއެހުމެއް ނޫނޭ. އެހެން ކަމެއްގަ، އެހެން ކަމަކާ އެތަނަށް އަންނަނީ. އޭރުގަ މި ހީވަނީ މި ނަސޭހަތެއް ދޭތީ ދިނީމަ ދެން އެތާ އައިސް ބަންދުކޮށްލީ. މި ހެޔޮ ވާހަކަތަކެއް ދެކެވޭތީ އައިސް މަޑުކޮށްލީ ދައްކަން ކޮން ވާހަކައެއްތޯ އަޑުއަހާލަން. ﷲ ވަޙީ ކުރައްވަނީ އޭނައަށްވެސް ފުއްސާލި. އެ ކީއްވެގެން؟ އެއީ އެއްކަލަ ހެޔޮ ކަންތައްތަކެއް ކުރާ މީހުން ތެރޭގަ ހުރީމަ. އެ ވެއްޖެ ވިސްނަވޭ އެއްކަލަ ގޯސް ވާހަކަތައް ދައްކާ މީހުން ތެރޭގަ ތިމާ އިނީމަ ކިހިނެއް ވާނެ ވަކި ހަމަ. ހަމަ އެމީހުންނެކޭ އެއްވަރެއް ނެވީ. އެހެން އެއީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އެހެން ތިމަންނަގެ ހިތް މިއޮތީ މިހެންނޭ، ތިމަންނަ ހިތަކު ނެތޭ އޭގަ ބައިވެރިވާކަށް. އެކަމަކު އެމީހުން ތެރޭގަ ހަމަ މި އިންނަނީ. ހަމަކޮށް ނުދާނަސް. އެހެން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ، ސަމާލުވާން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތް އަޅުގަނޑުމެން ކާމިޔާބު ކުރަން އެދޭ ކަމުގަ ވާ ނަމަ، މިދެންނެވި ފަދައިން މިކަންކަމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ ކަން. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެން އަޅުގަނޑު ވާހަކަކޮޅު ހަމަ ކުރުކޮށްލާ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ﷲ ވަޙީ ކުރައްވާފަ މިއޮންނަނީ، "وقولوا للناس حسنا." ތިބައިމީހުން މީސްތަކުންނާ މެދުގަ ރީތި ބަހުން ރިވެތިކޮށް މުއާމަލާތް ކުރާށޭ. އެމަ، އޭގެ ތެރޭގަ ހިމެނިގެން އެބަދޭ ތިމާގެ މައިންބަފައިންނާ، ތިމާގެ އެއްބަނޑު އެއްބަފާ މީހުންނާ، އެކުވެރިންނާ، މިހެން ގޮސް އެންމެން ޝާމިލުވޭ. އެކަމަކު، މި އެންމެންގެ ތެރެއިން ވެސް މިދެންނެވި ފަދައިން އެ ރިވެތި ބަހުން މުއާމަލާތް ކުރުން ޙައްޤުވެގެންވާ ބައެއް އެބަދޭ. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ ޤުރްއާނަށް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ދަޢުވަތު ދެއްވަމުން ގެންދެވީ ﷲ ގެ އެއްކައުވަންތަކަމަށް. ބައްޕާފުޅު ހުރީ ކިހިނެއް؟ އެކަލޭގެފާނުގެ އެ ދަޢުވަތާ ދެކޮޅަށް. އެކަލޭގެފާނު ބުދުތައް މުގުރައްވަމުން ގެންދެވި، ބައްޕާފުޅު ބުދު ހަދަމުން ގެންދިޔަ. އެހެންނޫންތަ؟ އެކަމަކު ބައްޕާފުޅާ މެދު ވެސް އެކަލޭގެފާނު ވިދާޅުވި ބަސް ބައްލަވާ ތިބޭފުޅުން. ސޫރަތުލް އަންބިޔާގަ ﷲ ބަޔާން ކުރަން، "يا أبت، يا أبت." އޭ ބައްޕާ، ލޯބިވާ ބައްޕާއޭ. ޢަރަބި ބަހުން އެ އެންމެ ގާތްކޮށް ލޯބިން އޯގާތެރިކަމާއެކު ބުނާނީ "يا أبت." އެހެން ވެއްޖިއްޔާ އަހަރުމެން ވިސްނަބަލަ، އެހެން ވެއްޖިއްޔާ އަހަރުމެން ފަދައިން އެ އީމާންކަން މަތީގަ ހުރި އަހަރުމެންގެ މައިންބަފައިންނާ މެދުގަ ދެން އަހަރުމެން މުއާމަލާތް ކުރަން ޖެހެނީ ކިހިނަކުން؟ އެ އޯގާތެރިކަން ﷲ ބަޔާން ކުރައްވާފަ، "فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما." މާތް ބަހުން. އެމަ މައިންބަފައިންނަށް ރިވެތި ބަހުން މުއާމަލާތް ކުރުން. ހަމަ އެގޮތަށް އެއްބަނޑު ތިމާގެ މީހުންނާ މެދުގަ ވެސް އަޅުމެން ވާހަކަ ދެއްކުމުގަ މިދެންނެވި ފަދައިން އެ ރިވެތި އަޚްލާގުގެ މަތީގަ ވާހަކަ ދެއްކުމަކީ އެއީ ވަރަށް ވެސް މުހިންމު ކަމެއް. އަޅުން ކުރިން ވެސް އިޝާރާތް ކުރި ފަދައިން ބައެއްކަހަލަ ވާހަކަތައް ހުންނާނެ އެންމެން ތެރޭގަ ނޫނިއްޔާ އެ ވަގުތާ ހާލަތާ ތަނާ ތަން ނުދޭ ފަދަ ވާހަކަތައް. އެހެންވެއްޖެ އެފަދަ ވާހަކަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. ހަމަ އެގޮތަށް ވާހަކަ ދެއްކުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެބަ ތިމާ މި ބުނާ ވާހަކައެއްގެ ސަބަބުން އަނެކަކު ހިތްހަމަ ނުޖެހިދާނެ ފަދަ، އަނެކުންގެ ހިތަށް އަސަރެއް ކޮށްފާނެ ފަދަ ވާހަކަތައް. އެމަ އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ވަކިން ޚާއްޞަކޮށް ހަމަ މައިންބަފައިން، ތިމާގެ މީހުން، އެމީހުންނާ މެދު އަޅުގަނޑުމެން މުއާމަލާތް ކުރުމުގަ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އާދެ، ކުރިއަށް އޮތީ ހަމަ ބަރަކާތްތެރި ރަމަޟާން މަސް ކަމުގަ ވީތީވެ ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ އަޅުން ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، އަޅުމެން މިރޭން ފެށިގެން އަޒުމް ކަނޑައަޅަމާ ހިނގާށޭ. އަޅުމެން ކޮންމެ މީހަކީ ވެސް ދޫ ރައްކާތެރިކޮށް އުޅޭ މީހެއްކަމުގަ ވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ފަދަ އެއްވެސް ބަހެއް ތިމާގެ ދުލުން ނުބުނާ މީހެއްކަމުގަ. އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ދޮގުގެ ތެރޭގެ އެންމެ ނުރައްކާތެރި ދޮގަކީ ﷲ އާ ރަސޫލާގެ މައްޗަށް ހެދޭ ދޮގު. އެ އެންމެ ނުރައްކާ. ﷲ ގެ ބަސްފުޅު އެބައޮތޭ، ރަސޫލާ ޙަދީޘްގަ އަންނަނީ ކޮބާ؟ ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ގަސްތުގަ ދޮގު ހަދާފި މީހާ އޮތީ ދެން ނަރަކައިން އެމީހާ ސީޓު ހޯދީއޭ. އެމީހެއްގެ ޖާގަ ހޯދީއޭ. އެމީހެއްގެ ތަންމަތި އޮތީ ނަރަކައިން. އެވަރުގެ ކަމެއް. އެހެންވީމަ ދީނުގެ ކަމެއްގަ ދޮގުކޮށް، ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނިސްބަތްކޮށް އެފަދަ އެ ވާހަކަތަކެއް ދެއްކުމަކީ އެއީ އެކަމަކުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދުރުހެލިވާންޖެހޭ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަނދާން ކޮށްލަދޭން، ހަނދާން މި ވީމަ އެ ވާހަކަ ހިއްސާ ކޮށްލާނަން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ސަމާސާ ކުރައްވާ. އެކަމަކު، ތެދެއް ނޫނީ އެކަލޭފާނުވެސް ވިދާޅެއް ނުވޭ. ދޮގެއް ވިދާޅެއް ނުވޭ. ދޮގެއް ނަހައްދަވާ. އަޅުގަނޑުމެން އައްސަވާނެ، އުމުރުން ދުވަސްވީ މީހަކާ ސަމާސާ ކުރެއްވި އެކަލޭފާނު. ދޯ؟ ކީކޭ ވިދާޅުވީ؟ ޙަދީޘް ކުރެއްވީ ކީކޭ؟ މުސްކުޅިން ސުވަރުގެ ނުވަންނާނެ. މުސްކުޅިން ސުވަރުގެ ވަންނާނެތަ؟ އެމަ އެކަލޭފާނު ވިދާޅުވި ސަމާސާ ކުރެއްވި. ދެން ޠަބީޢަތަކީ އެކަމަނާގެ ހިތްޕުޅަށް ވެސް އޭގެ އެ އަސަރު ކުރި. ދެން ވިދާޅުވަނީ ސުވަރުގެ ވަންނަނީ ޒުވާންކަން މަތީގެ. މުސްކުޅިއަކު ނުވަންނާނެ ސުވަރުގޭގަ. މުސްކުޅިއަކު ނުވަންނާނެތަ ސުވަރުގެ؟ ދޮގެއް އެކުޑައްތަ؟ އެހެން އެކަލޭފާނު ވެސް އަޞްޙާބު ބޭކަލުންނަށް އަދި އެހެން ވެސް މިދެންނެވި ފަދައިން ސަމާސާކޮށް ހައްދަވާ އެބަހުރި. އެ އަޅުގަނޑުމެން ވެސް މިދެންނެވި ފަދައިން ސަމާސާ ކުރަން އަޅުގަނޑުމެން ވެސް. އެކަމަކު އަޅުގަނޑުމެން އެ ކުރާ ސަމާސާ އަޅުގަނޑު ފެންނާނެ އެކޭ ސަމާސާގަ ގޮސް އެ ގޯސްވެގެން ދާ ހިސާބަށް އެބަ. އެހެން ސަމާސާ ކުރިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ބަސްމަގު މިދެންނެވި ފަދައިން އެ ބެހެއްޓުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އަދި އަޅުގަނޑު ވާހަކަކޮޅު ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވާ އެހެން އަދި އެހެން ކަމެއް. އަޅުގަނޑުމެން މި ބަރަކާތްތެރި މައްސަރާ އަޅުގަނޑުމެން މި ކުރިމަތިލާ ހިނދުގަ އަޅުގަނޑުމެންގެ ނަފްސު ހަގީގަތުގަ ވެސް ހިސާބު ކުރަން ޖެހޭ. އަޅުމެންގެ ނަފްސު އަޅުގަނޑުމެން ހިސާބު ކުރަން ޖެހޭ. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާ ފަދައިން، "حاسبوا أنفسكم قبل أن تحاسبوا." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަހަރެމެންގެ ނަފްސުތައް ހިސާބު ކުރެވުމުގެ ކުރިން، އަހަރެމެން އަމިއްލައިން އަހަރެމެންގެ ނަފްސުތައް ހިސާބު ކުރަން ޖެހޭ. އެމަ، އެ ބަރަކާތްތެރިވެގެންވާ ދުވަސްތަކާ ހަމަޔަށް އަޅުގަނޑުމެން އެ ފުރުޞަތު ދެއްވުން އެދި ﷲ އަށް ދުޢާ ކުރުން މަތީގަ އަޅުގަނޑުމެން ދެމިތިބެންވީ. އަޅުގަނޑުމެންގެ ނަފްސުތައް އަޅުގަނޑުމެން ހިސާބު ކުރަންވީ. އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު އެ ދުވަހެއްގަ އަޅުގަނޑުމެން އަދާ ކުރަން ޖެހޭ ކަންތައްތައް ބަރާބަރަށް އަދާ ކުރެވޭތޯ. އެއްކަލަ ދޫ ރައްކާތެރިކުރުން، ޚާއްޞަ ގޮތެއްގަ ތިމާޔަށް އެ ދުލުން. މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އޮންނަނީ، އެމީހެއްގެ ދުލަކީ ﷲ މަތިން އަބަދުވެސް ހަނދާން ކުރާ ދުލެއްކަމުގަ ވާ ނަމަ، އެ ދުލަކުން ﷲ ރުހިވޮޑި ނުގަންނަވާ ކަމެއް ނުކުރެވޭނެ. އެހެމަ މި ނުރުހުންތެރި ވޮޑި ގަންނަވާ ކަންތައް ކުރެވޭތީވެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން، އެކަލަ ހަޑިހުތުރު ބަހުން ވާހަކަ ދެއްކުމަށް މި އަންނަނީ ކީއްވެގެން؟ އެއީ މި ދެންނެވި ފަދަ ﷲ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރުމަށް. އެހެމަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އަބަދުވެސް. ކީއްވެ ނުކުރެވެންވީ؟ ޛިކުރު ކުރެވޭނެ. އަބަދުވެސް ކޮންމެވެސް ހަމަ ޛިކުރެއް ކުރުން މަތީގަ އަބަދުވެސް އަޅުގަނޑުމެން ދެމި ތިބެވޭތޯ ބަލަންވީ. ކީއްކުރަން؟ ދޫ ރައްކާތެރިކުރަން. ދޫ ރައްކާތެރިކުރަން އެންމެ މުހިއްމު ކަމަކީ، އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރުން މަތީގަ، ޛިކުރު ކުރުން މަތީގަ އަބަދުވެސް އޮންނަން. އެއާ އެކުގަ ދެން ކޮންމެހެން ބުނަން ޖެހޭ އެއްޗެއް ވާހަކަ ދެއްކުމުގަ ވެސް ބުނަން ޖެހޭ ވާހަކަ ބުނަން ޖެހޭ. އެ ބުނަން ޖެހޭ ވާހަކައެއް ބުނަންވީ ތަނެއްގަ ބުނަންވާ މީހެއް ކައިރީގަ ބުނަން ޖެހޭ. އެކަމަކު މިދެންނެވީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން، ބައެއް ވާހަކަ އެބަހުއްޓޭ އެ ތެދު ވާހަކައެއް ކަމުގަ ވީ ނަމަވެސް، އެ ވާހަކައެއް ދެއްކީމަ މަސްލަހަތު ގޯސްވެގެން ދާ ފަދަ ވާހަކަތަކާ ކަންކަން އެބަހުރޭ. އެފަދަ ހުރިހާ ކަމަކާ މެދުގަވެސް އަޅުގަނޑުމެން ވިސްނާ ސަމާލުވާން ޖެހޭ. ހަމަ އެއާއެކު ތިންވަނަ ކަމަކަށް މި ދޫ ރައްކާތެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ އަބަދުވެސް ﷲ ގެ ޢަޛާބު. ދުނިޔެމަތީގަ އަހަރުމެންނަށް ހިތްހަމަޖެހުމެއް ނެތްކަން، އުފާވެރިކަމެއް ނުލިބޭކަން، އަހަރުމެންނަށް ހިތްދަތިކަންކަން އޮތީ، އެ ހިތްދަތިކަން ލިބޭކަން، ހަމަ އެއާއެކުގަ އަތްމަތި ދަތިވެ، ރިޒުޤު މީހާ މަޙްރޫމް ވެގެންދާ، ﷲ ގެ ބަރަކާތް ތިމާޔަށް ކިބައިން ނިގުޅާގަނެވިގެން ދާ ކަމެއް، ﷲ ގެ ލަޢުނަތް ތިމާޔަށް ލިބިގެން ދާ ކަމެކޭ. މި ކަންކަން އަބަދުވެސް އަހަރުމެން ހަނދާނުގަ ބަހައްޓާ ކަމުގަ ވާނަމަ، އެއްކަލަ އެ ކަންތައްތަކުން އެ އަބަދުވެސް ލިބޭ އަދަބެއް ހަނދާން ވަންޏާ ކިހިނެއް ވާނެ ކަމަކުން ދުރުހެލިވާ އެ ފަސޭހަވެގެން ދާނެ. މިވެނި ކަމެއް ކޮށްލާއިރު މިހެން ވާކަން އެނގެންޏާ ކިހިނެއް ވާނެ؟ އެ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓާ. ހަމަ އެއާއެކުގަ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ބައްލަވާ ވޮޑިގެން ވާކަން، އެ އަޅުގަނޑުމެންގެ ހިތުގަ އެ އިލާހު އައްސަވާ ވޮޑިގެން ވާކަން. إنه هو السميع البصير. އައްސަވާ ވޮޑިގެންވާ، ބައްލަވާ ވޮޑިގެންވާ ކަލާނގެކަން. އަހަރުމެންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނުފެނުނު ކަމުގަ ވިނަމަވެސް، އަހަރުމެން ކުރާ ހުރިހާ ކަމެއް، އަހަރުމެން ބުނާ ހުރިހާ ބަހެއް، ބައެއް ފަހަރަށް މީހުން މޮޅުކޮށްލަން ބުނާނެ، ހޯ މި ވާހަކަތައް ނުލިޔެވޭނެ. ނުލިޔެވޭ ވާހަކައެއް އޮވޭތަ؟ މީހަކު ދައްކާ ވާހަކައެއް ނުލިޔެވޭނެ ވާހަކައެއް އޮވޭތަ؟ ما يلفظ من قول إلا لديه رقيب عتيد. އެއްވެސް ބަހެއް. އެހެންވީމަ އެ ކޮންމެ ބަހެއްވެސް، އެއީ ހެޔޮ ބަހެއްކަމުގަ ވިނަމަވެސް، ގޯސް ބަހެއްކަމުގަ ވިނަމަވެސް، އަޅުގަނޑު ދުލުން ބޭރުވެއްޖެ ކަމުގަ ވާނަމަ އެއްޗެއް ލިޔެވިދާނެ. އަޅުގަނޑުގެ ޢަމަލުން އެކަމެއް ދައްކާފި ކަމުގަ ވާނަމަ އެކަމެއް ފެނިދާނެ. އެހެންވީމަ ދޮގު ހެދުމުގަ ހަމައެކަނި ދޫ އެކަންޏެއް ނޫން، ގުނަވަންތައްވެސް އޭގަ ބައިވެރިވާ ކަމެއް. އެހެންވީމަ އެކަމާ މެދުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ. އަޅުގަނޑު ވާހަކަކޮޅު ހަމަ ނިންމާލާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް އެއާ ގޮތަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.